당신의 식생활 쌀로 빼고 쌀로 더하고 쌀로 나누고 쌀로 곱하세요 피곤함은 빼고 면역력을 더하세요 허전함은 빼고 영양을 더하세요 모두가 쌀로 나누면 즐거움은 배가 됩니다 매일매일 균형있게 살고 싶은 분도 하나를 먹어도 알차게 먹고 싶은 분도 모두 바르고 건강하게 쌀로 더하고 쌀로 나누세요 바르고 건강한 삶의 중심 자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다